您现在收看的是北京电视台公共频道。 阳春三月，好戏周周看，坐享江南风韵。越剧名家吴凤花、王金安、萧雅、吴素英、陈飞联袂呈现越剧经典《情探》《谈妻索妻》《三看玉妹》，才子佳人缠绵悱恻，赏心悦目，美不胜收。就在每周日晚8点，BTV公共好戏周周看。 您现在收看的是北京电视台公共频道。灵秀的客舍，好杯中的仙子呐。真是同命相连，同声相亲。姐姐，庙门有人。你是何人？何故到此？ 小生王魁，去岁赴京应试，谁料科场腐败，名落孙山，赴燕还乡，流落到此，一路风雪交加，饥寒交迫。 也是个苦命的人儿。这背上墨宝可出自公子之手？公子，快随我来。这，公子，此非栖身之所，快随我来。 害人了，莫非害人有灵么？美女闭门太扫兴，去找宝马问原因。 对，宝马，宝马。哎呀，各位各位，啥事体啦？ 乔桂英不接客，我们的银子出不了手，你们愿子长此下去，只有关门大吉。他拿自己的私房钱养了个不生财的活宝，等他当舅卖舅，还不乖乖地赔你们各位呀？他要是不听话哩，手下的鞭子可不是吃素的。好，那我们就再等，再等。萍姐，采萍姐，这嫂子怎么了？ 你家小姐托我便瞒，我想这么贵重的翡翠玩弄嫂子，你还是留着吧。 不，姐姐。妈妈那边的包身银子，我已经代你付了。 这可使不得，王郎上京赴试，还要准备考本银两，你还是变卖了的好。 四妹呀。四妹，你忘了下落得了。看来你是决意从良，跟定王魁了。既然如此，我就不多说了。啊，只是这镯子珍贵，还是留着应急，当掉这玉扇坠吧。 这玉扇坠，乃是我爹爹留下的唯一遗物，我岂能变卖？ 四妹，唉，姐姐无话可言，只求菩萨保佑你心随神圆。为姐走了。 啊，姐姐慢走。王郎，王郎。 娘子少待，小生来了也。王郎，歇息一会，不要累坏了身子。 无妨，娘子这般时候还在做什么？ 王郎，你看。王郎，你再看。 药方。药方面貌，敷衍情深，娘子的恩德，终身难报啊！王郎。 娘子，记好了。王郎，请来用药。 这，娘子，这药实在太苦，难下咽喉。 唉，王郎吃的苦太多了，如此为妻陪你喝。你喝一口，我尝一口，我尝一口，你再喝一口。不求人长久， 但愿心永恒。 娘子， 王郎， 娘子， 王郎，你在发抖？ 我的脚好冷啊！ 待为妻你扶脚。 不，王郎，不， 王郎，千金难买知遇恩。王啊，凤冠霞帔非我愿，富贵荣华看得轻，这命可一掷千金的卖小客，有多少愁思诉百般深重 为我而纹的香炉丹，容我在这香炉丹上题诗一首吧。碧叶莲枝愿与谁？炉丹题壁是王魁。只待金榜题名日，传公子为桂英开。开课了， 开课了， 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 开课了。 开课了，开课了，贡院门开八年长，书到用时方恨少。哎呀，只靠银子把门敲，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 敲得红门复兴大道。 开课了。王魁绝非庸碌之辈。 王郎，我与你患难相同，朝夕相伴，你此刻上京赴试，忠与不忠，你都要早去早回。 娘子，莫忘了，民科行中还有苦苦等待的亲呀。王郎，不必如此。 不，不，不，娘子，此心唯天可表。海人啊，海人，小生王魁，誓与桂英结为夫妇，誓不变节再娶。此番若得高中，定接桂英到京，同享荣华。 王郎，言重了。海人言，叫桂英年方20，与王魁结为夫妇，生死祸福永不变心，若为此事，永沦苦海。 娘子。 王郎。 娘子，时已不早，我该启程了。 王郎，此去路遥风寒，一路珍重。要做啥？不听话，我定当不饶。 呀，天森森，地变层层。无上痛，独上西楼。惊锁门。在礼部侍郎张行健，受汉丞相之托，巧传拜见，请勿见怪。 学生怎敢劳张大人玉指驾临，请坐。 请。恭贺状元公双喜临门呐！ 双喜？皇恩浩荡，此番学生天历榜首，是为一喜，这二喜么？ 哈哈哈哈哈哈！汉丞相爱才心切，有心招你为婿，他要状元公慎思丞相，切莫错失良机哟。状元公，状元公，切莫错失良机哟！哈哈哈哈哈哈！ 丞相许婚言辞来，事出突然怎敢违？ 状元公，莫非你有什么心事不成吗？ 不不不， 你的心事可是在那莱阳郡明窟巷？ 这， 可是那烟花女子焦桂英？ 大人，你何以知晓啊？ 哈哈哈哈哈哈！礼部，礼部，专查礼部，何事不知哦？这道是文曲星君招驸马，未闻状元及第配青楼，此事传扬开去，脸面何存呐？倘若你一念之差，恼怒了丞相，金殿奔走，使你换接烟花。 大人， 文人无行，阴茎不报，科场欺君，倒是龙心大怒。 张大人， 状元公，你还是答应的好啊。 答应。好，答应。望听得钟声响，誓言犹在，桂英姐恩情重，萦绕心怀。多蒙丞相来宠爱，关照大人来做媒，真乃是糟糠之妻不下堂，深夜里将九天来征。桂英终是烟花女，提起再娶终不改。 状元公啊！裙钗。此类人，他道尽莫初心难改，怎配你天子门生华元才？相府门前通四海，青云路早为你安排。是这样千载的良计，实难再。状元公啊，你错过了机会要悔呀。状元公，你想好了没有啊？ 有时真是进退两难啊。 其实状元公难做决断，待我回禀相爷便了。 大人，大人，大人，大人！ 相爷还在等你呢。 走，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 走你！ 哈哈哈哈哈哈！状元公折转而从，可喜可贺啊！就请师爷聘物交与丞相。 啊！ 哎，这玉扇坠不是最好的聘物吗？ 大人。 哎，礼轻情意重，只要心意到便是。好，告辞，告辞。 哎呀！一生功名唱和呀，恩爱夫妻做王家。这真是马到鸳鸯回头难。进退两难，非是两。今日我在相府东床叙，从今后青云直上仕途昌。倘若我再念桂英回来呀，岂非要自毁前程梦一场。想到此，自觉沉沉意不善。也罢，下休书王魁只得狠心肠，笔墨是后。是。 王状元有书信给你。 哪个王状元？ 莱阳举子王魁。 王魁来告状了，我们的药材都在敲锣打鼓。 叫大哥来看看，我命苦里走出来的大名夫人。想不到敫桂英也有今朝。 对呀，我定要向那些嘲笑你的势利人好好看一看，什么叫慧眼识英才。 我也非要问问妈妈，王魁是最富穷，最最贱吗？ 九妹不要如此，你快去准备行装，明日一早，你我姐妹一同进京。 多谢姐姐。 王魁见驾，桂姐张此。桂姐，是别驾入京，侥幸得中，我韩老丞相招赘，即日成礼。既有新婚，难见旧约，特奉白银200两，以报贤妻两年恩爱。碧叶莲子愿已归，休将薄幸怨王魁，只因娇在妆台里，怎向琼楼玉宇醉。王魁，这样，这样。风雪天救王魁，我与他萍水相逢结成婚姻，夫妻相爱两面真。我盼他每夜里苦读到三更。那王魁上京把事行，我也曾与王魁同到神前把事明，实知我生死祸福与他共命啊，谁知晓知人知面为不知心。那王魁他中了状元就忘了本，他竟敢定期再娶又做新啊人。200两银子，一分心啊，害得我上天无路，入地无门。是这等负心贼，人人公愤。王仁深知正义是他应与我归阴，把冤伸啊！狗贼的魂灵与我作证，与我作证。我纵死亡，前夜感谢神神爷，我的话你听见了没有？你叶桂英孤苦伶仃，你就替我做主吧。怎么，我哭诉了半天，你是一点也不理睬我？莫非求你的人太多了，你忘了那天我和王魁在此盟誓了吗？判官爷，判官爷，判官爷，求你查一查吧，查明白了，想海神爷回禀一声，快快办那王魁。么？你也不理我？那天我王魁在此盟誓，不是你和小鬼哥做见证的吗？小鬼哥哥，啊，小鬼哥哥，小鬼哥哥，你记得吗？记得那天我王魁在此盟誓了吗？怎么，你也不理我？你们大家都不理睬我？啊，我明白了，如今的王魁比不得从前，他中了状元，是天子的门生，又做了丞相的女婿。你们是怕他，不敢杀他啊！怕他，怕他，我要打你你们看不起我，看不起我敫桂英，一无先，二无师，是个烟花女子。我该受人家欺负的吗？王魁呀，我回去啊？哦，回去，回去喽！回去。回去喽。什么状元夫人，真是痴人说梦。 烟花女就是烟花女啊！海神爷，你不跟王魁与我对质，桂英此冤是无处可申的了。我只有一条死路。我就是死了，也要给那王魁到你身边。娇贵死了，娇贵死了。海神爷，你所谋的，明匡冷士兵，叫科场生死阴曹，冤魂又多一条，冤魂又多一条。唉。桂英。 乔桂奉了黑人命，捉拿文武先生。按！黑人庙判官是也。只因乔桂英被王魁休弃，自缢身死。黑人也准了他的诉状，命俺捉拿王魁问话，前来作证。乔桂英。哪里？ 来也。判官爷。 乔桂英。乔桂英，黑人也准了你的诉状，命俺去到汴京捉拿王魁去。 当真？ 焉有公文牌票。前面就是汴京。 听说是汴京城，我心事啊飞，在乡下住着个后年的王魁，他在那收回罗帐，成双做对，杀得我乔氏女孤孤单单，凄凄切切，千里还。哎呀，这呀，这呀，今夜判官叫你到神仙府去。 来，这一只小虎。叫胡桂英。叫桂英在此稍待，待俺领鬼卒去捉拿王魁去。 是。连半点人心都没有呢？ 哎呀，快快呀！我听了。将他命令来催。 容你一吞。 谢判官爷。 洛阳传来消息，言道敫桂英接着我的书信，就在那海神庙内自缢身死。下官虽在监狱监修之中度日，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。这也是王魁不得已，辜负了多情敫氏妻。两年间他与我共晨曦，三更灯火五更鸡。谁知生离曾是别，百般恩爱怎成从前。谁啊？是谁？谁？哎，不是人，是仙呐。莫非我是谁归命？谁呀？谁呀？灯灭了。 你我正好吹灯赏月呀。 吹灯赏月。啊！掌柜！掌柜呀！ 分明是人，怎说是鬼呀？ 你不是敫桂英吗？ 正是为妻我啊！ 洛阳传来消息，说你接着我的书信，在海神庙内自缢身死了啊！ 那是传错了，我不曾死。 你不曾死？ 不曾死。 当真？ 当真，王郎请看，我不分明是你的桂英么？ 那么，千里迢迢，你是怎样来的？ 千里迢迢，王郎怎样来，我便怎样行。 你来做什么？ 一来问说王郎高终，特来贺喜呀。时隔已久，还贺的什么喜呀？ 二来么，我与郎君送药方来了。 药方？什么药方？ 哎呀呀呀呀呀，王郎啊！你真是一登鸿门一见亲嘛。可见得你深夜苦读在冥窟下，天寒地冻结冰霜，冻坏你郎君退衣裳，急得我东寻大夫西求医，求得妙方金膏汤，自有郎君人间康，保佑你上京应试名第金榜。太神庙一片应了忙，为妻十千挂一在梦乡。唯恐你久病再复发，我是千里迢迢来送药方。 一张药方够求情，难得桂英恩义长，我与她患难相知在风尘，今日里我怎能负她一片情？ 桂英。不！桂英，此病从未再发，药方不用了。怎么，药方不用了？ 你我恩爱一场，如今已成黄粱一梦，你还是快回去吧。 回去？我还回得去吗？事过境迁，情绪渺茫。满身秋香娇。是真心一情最高。王郎，是如今王郎高中，为妻反遭休弃，我若回去，难受鸨儿的打骂，姐妹们的奚落。想桂英自叹薄命，沦落烟花，如今也是无家可归的了。王郎，且容我作篇相思中下。 桂英，我的亲呀！桂英，你快走。我已沉醉，覆水难收，我身为状元，岂能青楼？你千不念，万不念，万念我是孤苦伶仃亲人少，若许我日日常把你永念呀，愿做你脚下草，伴郎君，浮生君前也含笑。他不捐积蓄可爱吗？我是船到江心难下马。一步跨出回首难，走漏风声怎得了？王郎，王郎。桂英，你走，你快走！你还要我叫桂英再落风尘吗？ 青楼本是你的归宿，状元府中难立身。好，拿来。什么？碧玉扇坠。这玉扇坠嘛，已做了我新婚之聘物了。那玉扇坠乃是我爹爹留下的唯一遗物，我视为珍宝相赠于你，谁料你， 区区扇坠何必看重？你我今生无缘，来生再聚白首。你又在骗人。我可对天盟誓。 盟誓！王魁，你那盟誓已经害死了一个焦桂英，你还想再害死一个焦桂英吗？状元公，丞相有急事过府来了。你快走！你再不走，我就要你的命！王魁！看利剑森森杀气逼桂英。小生香落泪，没有心。娘子。